నానో టెక్నాలజీ నార్మల్ మైక్రోస్కోప్స్తో చూస్తే కూడా కంటికి కనిపించేంత చిన్నవిగా ఉంటాయి. కానీ ఇది ఇప్పుడున్న ఎన్నో పెద్ద పెద్ద సమస్యలకి పరిష్కారం కనుక్కోగలదు. మన టెక్నాలజీ ఇంతగా అభివృద్ధి చెందడానికి నానో టెక్నాలజీ పాత్ర ఎంతో ఉంది. నానో టెక్నాలజీని ఇంకా డెవలప్ చేస్తే మన టెక్నాలజీ ఊహించినంత డెవలప్ అవుతుంది. అసలు ఈ నానో టెక్నాలజీ అంటే ఏమిటి? దీనివల్ల ఉపయోగాలు ఏమైనా ఉన్నాయా? నష్టాలు ఏమైనా ఉన్నాయా? ఇలాంటివన్నీ ఈ వీడియోలో మీరు తెలుసుకోబోతున్నారు. ఇంకా ఆలస్యం చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. Where'd that come from? It's nanotech. You like? నానో టెక్నాలజీ అంటే ఏదైనా పదార్థాన్ని నానో లెవెల్లో నిర్మించి వాటితో టెక్నాలజీని అభివృద్ధి చేయడం. నానో లెవెల్ అంటే 1 నుండి 100 నానోమీటర్లు. 1 నానోమీటర్ అంటే మైక్రోమీటర్ని 1000 పార్ట్స్గా డివైడ్ చేసి అందులో ఉండే ఒక పార్టే నానోమీటర్. ఇంకా మైక్రోమీటర్ అంటే మిల్లీమీటర్లో 1000వ వంతు. అంటే మైక్రోమీటర్ను 1000 పార్ట్స్గా చేసి ఒక పార్ట్ తీసుకుంటే అది మైక్రోమీటర్ అవుతుంది. ఇప్పుడు మీకు నానోమీటర్ అంటే ఏంటో ఒక అవగాహన వచ్చే ఉంటుంది. ఇక నానో లెవెల్ అంటే 1 నుండి 100 నానోమీటర్స్. ఎందుకంటే 100 కంటే ఎక్కువ వాల్యూతో ఉంటే అది మైక్రోమీటర్ పరిధిలోకి వెళ్ళిపోతుంది. హ్యూమన్స్ యొక్క హెయిర్ కూడా 17 నుండి 180 మైక్రోమీటర్స్ ఉంటుంది. అంటే ఇది కూడా నానోమీటర్స్లో ఉండదు. కానీ ఈ నానో లెవెల్లో ఉండే ఆబ్జెక్ట్స్కి ఎగ్జాంపుల్స్ మనలోని డిఎన్ఏ. మన మనుషుల్లో ఉండే డిఎన్ఏ విడ్త్ 2.5 నానోమీటర్స్. ఒక వైరస్ కణం యొక్క డయామీటర్ 20 నానోమీటర్ల నుండి 500 నానోమీటర్లుగా ఉంటుంది. ఇంత చిన్న సైజులోకి మనం టెక్నాలజీని అభివృద్ధి చేయగలిగితే కొన్ని అద్భుతాలను సృష్టించవచ్చు. 1959లో అమెరికన్ నోబెల్ ప్రైజ్ విన్నర్ మరియు ఫిజిసిస్ట్ అయిన రిచర్డ్ ఫెమన్ మొట్టమొదటిసారిగా ఈ నానో టెక్నాలజీ గురించి మాట్లాడుతూ నానో టెక్నాలజీ డెవలప్ అయితే ఎన్నో అద్భుతాలు చేయొచ్చని అన్నారు. అంతేకాదు వారు ఈ నానో టెక్నాలజీ డెవలప్మెంట్ కోసం ఎంతో శ్రమించారు. తరువాతి కాలంలో కూడా కొంతమంది సైంటిస్టులు దీనిపైన వర్క్ చేశారు. ఆ టెక్నాలజీని కేవలం ఒక్కరే తీసుకురాలేరు కదా. రిచర్డ్ ఫెమాన్ని ఫాదర్ ఆఫ్ నానో టెక్నాలజీగా కూడా చెప్పుకుంటారు. మరి ఇంత చిన్న నానో లెవెల్లో అంతగా ఏం డెవలప్ అవ్వబోతున్నాయో చూద్దాం. కార్బన్ నానో ట్యూబ్స్. ఇవి హెక్సాగోనల్ షేప్ బాండ్తో ఉండే ఒక ట్యూబ్ లాంటి నిర్మాణం. ఇది కనీసం 2 లేయర్స్గా ఉంటుంది. దీని డయామీటర్ వచ్చేసి 3 నానోమీటర్స్ నుండి 30 నానోమీటర్స్ వరకు ఉంటుంది. ఈ సిలికాన్కి దగ్గరగా ఉంటుంది. సిలికాన్ని రీప్లేస్ చేయడానికి దీనిని క్రియేట్ చేశారని కూడా చెప్పచ్చు. దీనిలో ఉండే ప్రతి ఆటమ్ ఇంకొక 3 ఆటమ్స్తో బాండ్ అయి ఉంటుంది. అన్ని బాండ్స్ కలిపి మనకు ఒక హెక్సాగోనల్ షేప్లో ఉండే బాండ్ కనిపిస్తుంది. ఇవి చిన్నగా, ఫాస్ట్గా ఇంకా ఎక్కువ ఎఫిషియెంట్గా పనిచేసే మైక్రోచిప్స్ అండ్ డివైజెస్ తయారు చేయడం కోసం చేశారు. ఇంకా వీటితో ఎక్కువ కండక్టివ్గా, ఎక్కువగా స్ట్రాంగర్గా పనిచేసే క్వాంటమ్ నానోవైర్స్ని కూడా దీంతో తయారు చేయొచ్చు. దీనిలో ఉండే గ్రాఫైన్ ప్రాపర్టీస్ దీన్ని మరింత ఎక్కువ ఫ్లెక్సిబుల్గా తయారు చేసింది. ఈ కార్బన్ నానోట్యూబ్స్ ఎలక్ట్రానిక్ డివైజెస్కి చాలా ఉపయోగపడుతుంది. ఇంకా దీనిని యూస్ చేసి ఎక్కువ ఫ్లెక్సిబుల్గా ఉండే టచ్ స్క్రీన్స్ని కూడా తయారు చేయబోతున్నారు. అంటే ఈ కార్బన్ నానోట్యూబ్స్ వల్ల మనకు ఫ్యూచర్లో ఫ్లెక్సిబుల్ మొబైల్స్ రావచ్చు. ఇంకా జపాన్కి చెందిన క్యోటో యూనివర్సిటీ వాళ్ళు ఒక కొత్త సెమీకండక్టర్ని డెవలప్ చేశారు. ఈ కొత్త సెమీకండక్టర్ ఇప్పుడున్న సోలార్ ప్యానెల్స్ కంటే డబుల్ అమౌంట్ ఆఫ్ సన్లైట్ని ఎలక్ట్రిసిటీగా మార్చడానికి సోలార్ ప్యానెల్స్కి హెల్ప్ చేస్తుంది. ఈ సెమీకండక్టర్ని డెవలప్ చేయడానికి క్యోటో యూనివర్సిటీ వాళ్ళు
నానో టెక్నాలజీని ఉపయోగించారు. ఈ నానో టెక్నాలజీని యూస్ చేయడం వల్ల కాస్ట్ కూడా తక్కువ పడుతుంది. అంతేకాదు స్ట్రాంగర్గా లైటర్గా ఉండే విండ్ టర్బైన్స్ని ప్రొడ్యూస్ చేయొచ్చు. ఇంకా ఫ్యూల్ ఎఫిషియన్సీని కూడా ఇంప్రూవ్ చేయొచ్చు. థర్మల్ ఇన్సులేషన్లో నానో కాంపోనెంట్స్ని వాడడం వల్ల ఎనర్జీని కూడా సేవ్ చేయొచ్చు. ఇలా ఎనర్జీని ప్రొడ్యూస్ చేయడానికి చాలా వేస్ ఉన్నాయి. కానీ ఎనర్జీని నానో టెక్నాలజీ నుండి ప్రొడ్యూస్ చేయడం వల్ల తక్కువ కాస్ట్ ఖర్చు అవుతుంది, ఇంకా ఎక్కువ ఎనర్జీ వస్తుంది. బయోమెడిసిన్ మనం ఇప్పటి వరకు కొన్ని రోగాలకు అస్సలు పరిష్కారం కనుక్కోలేదు. ఎందుకంటే వీటికి సమస్య సెల్స్లో ఇంకా డిఎన్ఏస్లో ఉంటుంది. డిఎన్ఏస్లో ఏమైనా చేంజ్ వచ్చినప్పుడు క్యాన్సర్ సెల్స్ అభివృద్ధి చెందుతాయని మీకు తెలిసే ఉంటుంది. అలాగే హెచ్ఐవి ఎయిమ్స్ లాంటి వ్యాధికి కూడా మన దగ్గర ఇప్పటి వరకు మందు లేదు. కానీ ఫ్యూచర్లో ఇలాంటి పెద్ద పెద్ద ప్రాణాంతకరమైన రోగాలు నానో టెక్నాలజీ వల్ల ఉండవు. సైంటిస్టులు నానో లెవెల్లో రోబోట్స్ని ఇంకా సెన్సార్ని డెవలప్ చేస్తున్నారు. ఇవి క్యాన్సర్ సెల్స్ని మరియు వైరస్ సెల్స్ని వేరే హెల్తీ సెల్స్కి ఏ ప్రాబ్లం లేకుండా అటాక్ చేస్తాయి. మన బాడీలో ఎక్కడ ఏ ప్రాబ్లం ఉన్నా సెన్సార్స్ వాటిని గుర్తిస్తాయి. ఇంకా నానో రోబోట్స్ మన బాడీ పార్ట్స్లో ఎలాంటి హెల్త్ ప్రాబ్లమ్స్ లేకుండా ఉండడానికి వాటిని రిపేర్ చేయడం, డ్యామేజ్ అయిన సెల్స్ని నాశనం చేయడం లాంటివి చేస్తుంది. ఏదైనా వైరస్ మన బాడీలోకి ఎంటర్ ఈ నానో రోబోట్స్ ఆ వైరస్ మీద అటాక్ చేస్తాయి. టిష్యూలో ఏమైనా ప్రాబ్లమ్స్ ఉంటే వాటిని రిపేర్ చేస్తాయి. మెడిసిన్ని సరైన ప్లేస్కి ట్రాన్స్ఫర్ అయ్యేలా చేస్తాయి. అందువల్ల మనకు ఆ మెడిసిన్తో ఎలాంటి సైడ్ ఎఫెక్ట్స్ ఉండవు. అంతేకాకుండా ఈ నానో రోబోట్స్ కొన్ని అవసరమైన రీసెర్చ్లను కండక్ట్ చేస్తారు. డిఎన్ఏలని కూడా ఇది రిపేర్ చేయగలదు. ఈ నానో మెడిసిన్ సరిగ్గా పనిచేస్తే ఈ ప్రపంచంలో ఏ మనిషి కూడా అంత ఈజీగా ఏ రోగానికి చనిపోడు. ముఖ్యంగా క్యాన్సర్, హెచ్ఐవి లాంటి రోగాలకు సరైన మెడిసిన్ లేదు. ఈ నానో మెడిసిన్ డెవలప్ అయితే ఆ రోగాలు పూర్తిగా నయమైనట్టే. కాకపోతే ఈ నానో రోబోట్స్తో మన బాడీలో ఉండే పార్ట్స్కి ఏమైనా ప్రాబ్లం ఉంటుందా అని రీసెర్చ్ చేస్తున్నారు. ఎలాంటి ప్రాబ్లం లేనట్టయితే చాలా మంచిది. ఈ నానో మెడిసిన్ ఒక్కటే ఫ్యూచర్లో ఒక పెద్ద రెవల్యూషన్. కాకపోతే రోబోట్స్ని లోపలికి పంపడం వల్ల అవి మన కంట్రోల్లో ఉంటాయో, మనం చెప్పిన పని చేస్తుండో అని కొందరి అనుమానం. కాకుండా ఏదైనా మిస్టేక్ జరిగినా కూడా అది చాలా ప్రమాదానికి దారితీస్తుంది. ఇందుకే ఈ నానో మెడిసిన్ ఇప్పట్లో రావడం కొంచెం కష్టం. అలాగే ఈ నానో టెక్నాలజీతో మోటార్ సైకిల్స్ కోసం హెల్మెట్స్ని, ఇంకా స్పోర్ట్స్ రంగానికి సంబంధించిన వివిధ వస్తువులని తయారు చేయడానికి కావలసిన స్ట్రాంగెస్ట్ అండ్ స్మార్టెస్ట్ ఫ్యాబ్రిక్ తయారీ కోసం వాడుతున్నారు. ఈ స్మార్ట్ ఫ్యాబ్రిక్స్ మడతలు పడకుండా తేలికగా, స్ట్రాంగ్గా మరియు మన్నికగా ఉంటుంది. ఇంకా ఎయిర్ని, వాటర్ని నానో బబుల్స్ మరియు అయాన్స్ ద్వారా ప్యూరిఫై చేయొచ్చు. ఇలా ఫ్యూచర్లో వచ్చే నానో టెక్నాలజీస్ గురించి చెప్తూ పోతే పెద్ద లిస్టే అవుతుంది. నానో టెక్నాలజీ పూర్తిగా డెవలప్ అయితే ఫ్యూచర్ మన ఊహకు కూడా అందదు. ఇంత అద్భుతమైన నానో టెక్నాలజీతో మనం చేయలేని పని అంటూ ఉండకపోవచ్చు. సైన్స్ ఫిక్షన్ మూవీస్లోలా ఈ ప్రపంచం ఉండొచ్చు. ఇంకా నానో టెక్నాలజీ ఫుల్గా డెవలప్ అయితే నిజమైన ఐరన్ మ్యాన్ సూట్ని కూడా తయారు చేయొచ్చు. ఈ నానో టెక్నాలజీ వల్ల సాంకేతికంగానే కాకుండా ఆర్థికంగా కూడా మనుషులు ఎదగవచ్చు. అంటే ఫ్యూచర్లో వీటిపైన కొత్త పరిశ్రమలు ఏర్పడబోతున్నాయి. ఇంకా 2024లో యునైటెడ్ స్టేట్స్, బ్రెజిల్ అండ్ జర్మనీ నానో టెక్నాలజీకి నాయకత్వం వహించబోతున్నాయి. ఇంకా వీటిలో జపాన్, చైనా, ఇండియా, సౌత్ కొరియా, తైవాన్, మలేషియా వంటి టాప్ 15 ఏషియన్ కంట్రీస్కి ఇంపార్టెంట్ రోల్ ఉండబోతుంది. ఏ టెక్నాలజీ అది ఎంత డెవలప్ చేసినా కూడా దానిలో కొన్ని డిసడ్వాంటేజెస్ ఉండే ఉంటాయి. అలాగే నానో టెక్నాలజీలో కూడా డిసడ్వాంటేజెస్ ఉన్నాయి. నానో టెక్నాలజీతో చేయబోయే ఇన్వెన్షన్స్ వల్ల హ్యూమన్స్కి, ఎన్విరాన్మెంట్కి, ఇంకా అదర్ యానిమల్స్కి డేంజర్ ఉండొచ్చు. మ్యానుఫ్యాక్చరింగ్ ఇంకా అగ్రికల్చరల్ రంగంలో జాబ్స్ ఉండకపోవచ్చు. ఈ జాబ్స్ లేకపోవడం అయితే సామాన్య ప్రజలకి
చాలా ఇబ్బందికరమైన విషయం. ఎకనామిక్ మార్కెట్ క్రాష్ అవ్వచ్చు. ఎందుకంటే మీకు తెలిసే ఉంటుంది ఈ మార్కెట్స్ చాలా సున్నితమైనవి. ఇంకా నానో టెక్నాలజీ వల్ల ఆయిల్ మరియు కొన్ని స్ట్రాంగర్ న్యాచురల్ సోర్సెస్ వాల్యూ తగ్గిపోవచ్చు, లైక్ గోల్డ్ అండ్ డైమండ్. ఎందుకంటే నానో టెక్నాలజీ వల్ల పెట్రోలియం కంటే ఎక్కువ ఎనర్జీ సోర్స్ లభిస్తున్నారు. ఇంకా వీటితో స్ట్రాంగర్ మెటీరియల్స్ని కూడా తయారు చేస్తున్నారు. ఇంకా నానో టెక్నాలజీ వల్ల అటామిక్ వెపన్స్ వాడకం పెరగవచ్చు. ఇంకా వాటి ఎఫిషియన్సీ కూడా పెరుగుతుంది. ఈ వెపన్స్ మొత్తం ఎర్త్నే నాశనం చేయొచ్చు. ఇంకా ఈ నానో పార్టికల్స్ గురించి చేసే రీసెర్చ్ వల్ల అయ్యే కాస్ట్ ఎక్కువ అవ్వడం కూడా ఒక ప్రాబ్లం. తక్కువ కాస్ట్తో రీసెర్చ్ చేయగలిగి ఇంకా ఈ ప్రాబ్లమ్స్ అన్నీ జరగకుండా చేయగలిగితే నానో టెక్నాలజీ వల్ల ఎలాంటి రిస్క్ ఉండదు. కానీ నానో మెడిసిన్ మాత్రం ఎప్పటికీ రిస్కే. అందుకే దీన్ని ఎలాంటి రిస్క్ లేకుండా తయారు చేసే పనిలో ఉన్నారు. ఇలాంటి ప్రాబ్లమ్స్ అన్ని మేనేజ్ చేస్తూ ఏ డిసడ్వాంటేజ్ లేకుండా నానో టెక్నాలజీని డెవలప్ చేయాలి. కాబట్టి దీనికి చాలా టైం పడుతుంది. ఈ నానో టెక్నాలజీ ఫ్యూచర్లో పర్ఫెక్ట్గా డెవలప్ అవుతుందో చూద్దాం. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే ఒక చిన్న లైక్ చేయండి. అలాగే ఈ వీడియోని అందరికీ షేర్ చేయండి. నానో టెక్నాలజీ పైన మీ అభిప్రాయాన్ని కామెంట్స్లో తెలియజేయండి. ఇంకా ఇలాంటి ఇంట్రెస్టింగ్ సైంటిఫిక్ మరియు టెక్నాలజికల్ వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్.